먼지들의 속삭임 공간의 영역에서 인간은 단지 한 점으로도 표현하지 못한다. 먼지로 왔다가 먼지로 사라진다. 시간의 영역에서 인간은 단지 찰나에 불과하다. 순간을 살다가 사라진다. 인간의 사고는 착각 속에 빠진다. 태양이 뜨고 지는 것이 아니라 지구가 움직이는 것이다. 감정도 자기 착각일 수 있다. 시간이 지나면 감정도 사라지고 죽을 것 같았던 이별의 고통도 시간이 해결해준다. 사랑의 감정도 저마다 다르다. 사랑하는 사람과의 사랑의 강도와 차이는 다르다. 슬프지만 인정해야 한다. 산다는 것이 먼지들의 속삭임이다. 거대한 우주의 공간 속에서 먼지들끼리 아웅다웅 살다가 가는 것이다. 우주의 공간에서 지구라는 별도 한 점이고 인간이라는 생명체도 단지 먼지일 뿐이므로 사는 동안 우리가 할 수 있는 것은 다만 서로를 사랑하는 것이다. 성장스러 flare 주의 공간에서 기도하느냐 우리가 알 수 있고 자리ר 2 sorٌ 동 TambKE ea